तिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश नमावों विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणी। हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। హరే కృష్ణ. సో ఈ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమంలో ఈరోజు మనము 12వ అధ్యాయమైనటువంటి భక్తి యోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఈ 12వ అధ్యాయంలోని మొదటి శ్లోకము అర్జున ఉవాచ ఏవం సతతయుక్తాయే భక్తాస్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగవిత్తమా. ఆ అర్జునుడు పలుకుతూ ఉన్నాడు, ఎల్లప్పుడూ నీ భక్తియుక్త సేవలో నెలకొను భక్తులు మరియు అవ్యక్త నిరాకార బ్రహ్మమును ఆరాధించేవారు అను ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావింపబడుదురు అంటూ ఆ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని ఇక్కడ అడుగుతూ ఉన్నటువంటి అంశం ఏంటంటే, ఆ భగవంతుణ్ణి ఎల్లప్పుడూ ఆ భగవంతుని యొక్క భక్తియుక్త సేవలో నెలకొనేటువంటి వారు, అంటే ఆ భగవంతుని యొక్క సాకార రూపంలోనే ఆయనని పూజించేటువంటి వారు, అలాగే ఆ నిరాకార బ్రహ్మమును అంటే ఆరాధించేటువంటి వారు, ఆ ఇరువురిలో ఎవరు యోగ పరిపూర్ణులు అని భావింపబడుదురు అనేది ఇక్కడ అర్జునుడి యొక్క ప్రశ్న. అంటే శ్రీకృష్ణుడు సాకారము, నిరాకారము, విశ్వ రూపము, తర్వాత నానా రకాలైనటువంటి భక్తులు, యోగుల గురించి ఇప్పటి వరకు వివరించినటువంటిది అర్జునుడు విన్నటువంటి అంశం. మరి అలాగే ఈ క్రమంలో ఆధ్యాత్మికవాదులను 2 రకాలుగా చెప్తూ ఉంటుంటారు. ఒకరు నిరాకారవాది కాగా ఇంకొకరేమో సాకారవాది. మరి ఇక్కడ సాకారవాది, నిరాకారవాదులలో ఎవరు యోగ పరిపూర్ణులు అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. అంటే ఆ భగవంతుని
భక్తియుక్త సేవ ద్వారా ప్రత్యక్షంగా పూజించే వారిని సాకారవాదులు అని పిలుస్తారు. ఇక ఆ నిరాకార బ్రహ్మంలో ధ్యానం అంటే నిరాకార బ్రహ్మంలో ఆ ధ్యానంలో నెలకొనేటువంటి వారిని నిరాకారవాదులు అని పిలువబడతారు. మరి ఆ విధంగా ఉన్నటువంటి ఈ ఇరువురిలో ఎవరు యోగ పరిపూర్ణులు అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. సో సాధారణంగా భక్తి విధానంలో మిశ్రమ భక్తి, ఆ, అలాగే డెమిగాడ్ వర్షిప్, యూనివర్సల్ ఫార్మ్ వర్షిప్, అలాగే ప్యూర్ భక్తి, ఇంపర్సనల్ వర్షిప్ అనేటువంటి వివిధ రకాలైనటువంటి భక్తి మార్గాలు ఉంటే, వీటిలో టాప్ మోస్ట్‌లో ఉండేటువంటిది శుద్ధ భక్తి అని చెప్తారు. ఆ తర్వాత మిశ్రమ భక్తి, ఆ తర్వాత విశ్వరూపాన్ని ఆరాధించేటువంటి విధానము, ఆ తర్వాత డెమిగాడ్ వర్షిప్. ఇక వీటన్నిటికంటే కూడా లీస్ట్‌లో ఉండేటువంటిది ఇంపర్సనల్ వర్షిప్, అనిరాకార విధానము అనేటువంటిది చెప్తూ ఉన్నట్టు. సో, సాధారణంగా ఆ భగవంతుడిని, ఆ పరతత్వాన్ని 3 రకాలుగా మనము అవగాహనం చేసుకుంటారు అని చెప్తారు. ఒకటి బ్రహ్మము, 2 పరమాత్మ, 3 భగవంతుడు అనేటువంటి విషయం. అయితే ఇక్కడ ఆహ్, భగవంతుని యొక్క సర్వవ్యాప్తమైనటువంటి స్వరూపమే బ్రహ్మము అని పిలువబడుతుంది. ఇది అంతటా ఉంటుంది అని చెప్తారు. ఇక అందరి హృదయాలలో కూర్చున్నటువంటి ఆ ఈశ్వరుని యొక్క స్వరూప తత్వమే పరమాత్మ అని చెప్తారు. మరి ఇక ఈశ్వరుని యొక్క సాకార రూప ప్రకటితమయ్యేటువంటి రూపం ఏదైతే ఉందో అది భగవంతుడుగా తెలియచేయబడేటువంటిది అని చెప్తూ ఉంటుంది. సో, ఇక ఆ విధంగా అర్జునుడు అడిగినటువంటి ప్రశ్నకు ఆ భగవంతుడి యొక్క సమాధానము ఈ రెండో శ్లోకంలో చెప్తున్నారు. శ్రీ భగవానువాచ మయ్యావేశ్య మనో ఏ మాం నిత్యయుక్తా ఉపాసతే శ్రద్ధయా పరయోపేతాస్తే మే యుక్తతమా మతః. సో శ్రీ భగవానుడు పలికినటువంటి విషయాన్ని చెప్తూ ఉన్నారు ఇక్కడ. ఓ అర్జున, నా సాకార రూపంపైనే తమ మనసును స్థిరపరిచి దివ్యమైన శ్రద్ధతో నన్ను అర్చించడంలో సర్వదా నెలకొని ఉన్నవారే అత్యుత్తమ యోగ పరిపూర్ణులు అని నా యొక్క అభిప్రాయం. అంటే అర్జునుడు అడిగినటువంటి ప్రశ్నకు సమాధానంగా శ్రీకృష్ణ భగవానుడు చెప్తూ ఉన్నటువంటి విషయం ఏమిటంటే, తన యొక్క సాకార రూపంపైనే దృష్టిని కేంద్రీకరించి భక్తి శ్రద్ధలతో తనను అర్చించేవాడే యోగలో ఆ! అత్యంత పూర్ణుడుగా భావించబడతారు. అంటే కృష్ణ భక్తి భావనలో ఉన్నవాడికి ఆ! ఇక్కడ ఆహ్, భక్తి భావనలో ఉన్నటువంటి వారే యోగ పరిపూర్ణులు అనేటువంటి విషయాన్ని ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఇంకా ఆయన చెప్తున్నారు. ఏ త్వక్షరమనిర్దేశ్య మవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థమచలం ధ్రువం సన్నియమేంద్రియగ్రామం సర్వత్ర సమబుద్ధయాః ते प्राप्नुवन्ति मामेव సర్వభూతహితే రతాః. సో ఇంకా చెప్తూ ఉన్నారాయన. కానీ ఓ అర్జున, ఇంద్రియ అతీతము, సర్వవ్యాపకము, ఊహాతీతము, మార్పులేని, కదలని, స్థిరమైన, వ్యక్తీకరించబడని అంటే పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేవారు అంటే ఆ నిరాకారవాదుల్లో కూడా సమస్త ఇంద్రియముల నియంత్రణ ద్వారా అందరి పట్ల సమభావమును కలిగి అందరి క్షేమంలో నిమగ్నమై చివరికి నన్ను పొందుతారు అర్జున అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి విషయం. సో ఎందుకంటే ఇక్కడ ముఖ్యంగా ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుని ప్రత్యక్షంగా అర్చించకపోయినా పరోక్షంగా
ఒకే గమ్యాన్ని సాధించడానికి యత్నించేటువంటి వారు కూడా చివరకు ఆ గమ్యాన్ని అంటే శ్రీకృష్ణుణ్ణి పొందుతారు అనేటువంటి విషయాన్ని చెప్తున్నారు. ఎందుకంటే ఇంద్రియ అతీతము, సర్వ వ్యాపకము, ఊహాతీతము, మార్పులేని, కదలని, స్థిరమైన, వ్యక్తీకరించబడని అంటే ఆ పరతత్వం యొక్క నిరాకార భావన, ఆ బ్రహ్మ భావనలో పూర్తిగా ఆరాధించేటువంటి వారు కూడా ఆ సమస్త ఇంద్రియముల నియంత్రణం చేసుకొని, అలాగే అందరి పట్ల సమభావంతో ఉంటూ, అందరి సంక్షేమములో నిమగ్నమై ఉన్నట్లయితే, వారు కూడా ఆ భగవంతుణ్ణి చేరుతారు అంటూ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. అంటే ఇక్కడ చెప్తూ ఉంటారు. శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ ఉంటుంటారు. జ్ఞానవంతుడైనటువంటి వ్యక్తి అనేక జన్మల తర్వాత వాసుదేవుడే సర్వము అని తెలుసుకొని నన్ను ఆశ్రయిస్తాడు అంటూ చెప్తారు. మనకి ఆహ్, 7వ అధ్యాయంలో మనం చూసినటువంటి ఆహ్, 19వ శ్లోకంలో చెప్తూ ఉంటారాయన. బహునాం జన్మ అనేటువంటి శ్లోకంలో మనకి చెప్పబడినటువంటి అంశం. ఏంటది? అది ఇక్కడ అక్కడ మనకి ఆయన చెప్తారు. బహూనాం జన్మ నామంతే జ్ఞానవాన్ మాం ప్రపద్యతే. వాసుదేవ సర్వమితి సా మహాత్మా సుదుర్లభః అంటూ చెప్పబడినటువంటి. అంటే ఆహ్, నిజంగా జ్ఞానంలో ఉన్నటువంటి వారు పలు జన్మ మృత్యువుల తర్వాత నన్నే సర్వ కారణాలకు కారణుగా సర్వస్వముగాను తెలుసుకొని నన్ను చరణజొచ్చుతారు. అటువంటి మహాత్ములు చాలా అరుదుగా ఉంటారు అర్జున అంటూ చెప్పబడినటువంటి అంశము. సో, ఆ విధంగా అనేక జన్మలలో పూర్ణత్వాన్ని సాధించిన తర్వాత అంటే ఆ జ్ఞానయోగంలో ఉండి ధ్యానంలో నిమగ్నమై ఉన్నట్లయితే చివరికి ఆ భగవంతుడే, వాసుదేవుడే సర్వము అని తెలుసుకొని, ఆ భగవంతుడిని ఆశ్రయిస్తారు అని చెప్తున్నారు. మనిషి అనేక జన్మల తర్వాత పూర్ణ జ్ఞానవంతుడవుతాడు అప్పుడు ఆ కృష్ణ భగవానుని శరణుజొచ్చుతాడు అని చెప్తారు. అంటే వివిధ రకాలైనటువంటి కర్మయోగ పద్ధతి, జ్ఞానయోగము, ధ్యాన యోగము అనేటువంటి వివిధ మార్గాలలో ఉన్నటువంటి వారు అనేక జన్మల తర్వాత మాత్రమే ఆ భగవంతుడిని శరణుజొచ్చుతారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో, కానీ ఇక్కడ చెప్తున్నటువంటి ధ్యానం విధానంలో చూసినట్లయితే అది చాలా కష్టాలతో కూడుకున్నది అని చెప్తూ ఉంటుంటారు. ఎందుకంటే ఆ పరమపురుషుని యొక్క అవ్యక్త నిరాకారం పట్ల ఆకర్షితులైనటువంటి వాళ్ళు ఆ ధ్యానంలో నిమగ్నమై ఉండడం అనేది కష్టంతో కూడుకుంది. ఎందుకంటే దానిలో అది భగవద్గీత 6వ అధ్యాయంలో కూడా అర్జునుడు ఆ కృష్ణ భగవానుడు ధ్యాన యోగం గురించి చెప్తే, అష్టాంగ యోగ విధానాన్ని గురించి చెప్తే ఈ చంచలమైనటువంటి మనసు కారణంగా నీవు చెప్పిన ఈ యోగ విధానము ఆచరించడానికి కష్టతరంగా అనిపిస్తుంది అంటూ ఆ భగవంతుడితో చెప్తాడు. సో, కాబట్టి సాధారణంగా ఈ విధానం ఏదైతే నిరాకార విధానం ఏదైతే ఉందో అది కష్టంతో కూడుకున్నటువంటిది అని చెప్తూ ఉన్నారు. సో, ఇంకా చెప్తున్నారిక్కడ. క్లేశోదికతరస్తేషాం అవ్యక్తాసక్తచేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవద్భిరవాప్యతే. పరమపురుషుని అవ్యక్త నిరాకార తత్వము, మరి ఆ నిరాకార తత్వం పట్ల మనసు ఆసక్తమైనటువంటి వారికి పురోగతి చాలా కష్టంతో కూడుకుని ఉంటుంది అని చెప్తున్నారు. ఆ విధానంలో పురోగతి సాధించడము దేహదారులకు ఎల్లప్పుడూ కష్టమే అని చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారాయన ఇక్కడ. ఏ తు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే తేషామహం
సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి న చిరాత్ పార్థ మయ్యావేశిత చేతసాం. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలు ఇక్కడ, కానీ ఓ పార్థ, కార్యకలాపాలన్నింటినీ నాకు అప్పగించి విచలనం లేకుండా అంకిత భావంతో భక్తి సేవలో నిమగ్నమై మనసును స్థిరపరచుకొని ఎల్లప్పుడూ నన్ను ధ్యానిస్తూ ఆరాధించే వారిని నేను జన్మ మృత్యు సాగరము నుండి శీఘ్రమే రక్షించేవాడనవుతాను అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. అంటే భక్తులు భగవంతుని శీఘ్రమే ఈ సంసారం నుండి ఉద్ధరించబడేంతంత ఆ, పరమ భాగ్యవంతులు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. ఆ భక్తి యోగంలో ఉండేటువంటి వారు ఆ భగవంతుని చేత వారు ఉద్ధరించబడేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి, ఎందుకంటే ఆ భగవంతుడు మహోన్నతుడు. ఆ, ఆ కనుక ఆయన అపూర్ణ పురుషోత్తముడు అయినటువంటి ఆ భగవంతుడు, సో ఆ జీవులందరినీ కూడా ఉద్ధరించగలిగేటువంటి సామర్థ్యం కలిగినటువంటి వాడు అని చెప్తూ ఉంటుంటారు. సో కనుకనే ఎవరైతే అనన్య భక్తితో కార్యకలాపాలన్నింటినీ కూడా భగవంతునికి అప్పగించి ఎటువంటి విచలనం లేకుండా భక్తి సేవలో నిమగ్నమై మనసును స్థిరపరచుకుని ఎల్లప్పుడూ కూడా ఆ భగవంతుణ్ణి ధ్యానిస్తూ ఆరాధించేటువంటి వారిని ఆ భగవంతుడు ఈ జన్మ మృత్యు సాగరము నుండి శీఘ్రమే రక్షించేవాడిని అవుతాను అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. ఇంకా చెప్తూ మయ్యేవ మన ఆదత్స్వ మయి బుద్ధి నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. సో ఇక్కడ ఇంకా చెప్తున్నారు ఆయన, దేవదేవుడినైనా నాపైనే నీ యొక్క మనస్సును స్థిరపరచు, నీ బుద్ధినంతా నా కొరకు ఉపయోగించు, ఆ విధంగా నీవు నిస్సందేహంగా నాలో ఎల్లప్పుడూ నివసిస్తావు అర్జున అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి, అంటే అంటే ఇక్కడ సాధారణంగా ఆ కృష్ణ భక్తి భావనలో శ్రీకృష్ణ భగవాన్ యొక్క భక్తి యుక్త సేవలో నెలకొన్నటువంటి వాడు ఆ దేవదేవుడితో ప్రత్యక్ష సంబంధంలో జీవిస్తాడు అని చెప్తుంటారు. సో కాబట్టి ఆ దేవాది దేవుడినైనటువంటి ఆయనపైనే మనసును స్థిరపరచుకొని ఆ బుద్ధినంతా కూడా ఆ భగవంతుని కొరకే ఉపయోగించుచు ఉన్నట్లయితే నిస్సందేహంగా ఆ భగవంతుల్లోనే ఎల్లప్పుడూ నివసిస్తారు అంటూ చెప్తూ ఉంది. ఇంకా చెప్తున్నారు ఆయన, అత చిత్తం సమాదాతుం న శక్నోసి మయి స్థిరం అభ్యాస యోగేన తతో మామిచ్చాప్తుం ధనంజయ. సో ఇంకా ఆయన అంటున్నారు, ఓ అర్జున, ఓ ధనంజయ, నీ యొక్క మనసును విచలనం లేకుండా నా మీద స్థిరపరచలేకపోతే, సో ఇక్కడ ఆయన్ని పూర్తిగా ఇంతకుముందు చెప్తూ ఉన్నటువంటి ఈ విధానంలో, అంటే అనన్య భక్తి విధానం గురించి చెప్తున్నారు. మయ్యేవ మన ఆదత్స్వ మయి బుద్ధిం నివేశయ నివశిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. అంటే ఇక్కడ ఎల్లప్పుడూ కూడా మనస్సుని ఆ భగవంతుని పైన స్థిరపరచుకుంటూ బుద్ధినంతా కూడా ఆ భగవంతుని కొరకే ఉపయోగించినట్లయితే ఆ విధంగా చేయడం వల్ల ఎటువంటి సందేహం లేకుండా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుతారు అంటూ చెప్తుంది.
సో, ఆ విధంగా మనసు మొత్తం స్థిరపరచుకొని బుద్ధినంతా కూడా ఆ భగవంతుని కొరకు వినియోగించుకున్నట్లయితే, అటువంటి భక్తిని అనన్య భక్తి అంటారు. అంటే వారు చేసే 24/7 కృష్ణ స్మరణలోనే ఉంటూ ఉంటారు. ఎందుకంటే ఏది చేస్తున్నది కృష్ణ సంబంధంలోనే చూస్తూ ఉంటారు. వంట చేస్తున్నా, ఇంకేది చేస్తున్నావు, ఆ! జాబ్‌కి వెళ్తున్నా, ఏది చేస్తున్నా కృష్ణ సంబంధంలోనే ఉంటారు అని చెప్తారు. సో, ఆ విధంగా ఉండడం వల్ల ఆ భగవంతుని యొక్క ధామాన్ని ఖచ్చితంగా చేరుకుంటారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు. ఆ విధంగా అనన్య భక్తి సాధ్యం కాలేదనుకోండి, ఇంకా దానికంటే సరళమైనటువంటి సాధన భక్తి చెప్తున్నారు. అత చిత్తం సమాదాతుం న శక్నోసి మయి స్థిరం అభ్యాస యోగేన తతో మామిచ్చాప్తం ధనంజయ. సో, ఇంకా చెప్తూ ఉన్నారాయన. "ఓ అర్జున, ఓ ధనంజయ, నీ మనస్సును విచలనం లేకుండా నా మీద స్థిరపరచలేకపోతే, అప్పుడు నీవు భక్తి యోగ నియమాలను ఆచరించుచు" అంటే ఆ భక్తి యోగ నియమాలను ఆచరించు అని చెప్తూ ఉన్నారు. "ఈ విధంగా నన్ను పొందే కోరికను పెంచుకొనుము" అంటున్నారు. ఆ విధంగా భక్తి యోగాన్ని ఆచరించడం వలన ఆ భగవంతుణ్ణి చేరుకోవాలనేటువంటి కోరిక పెరుగుతూ ఉంటుంది అంటూ చెప్తూ ఉన్నటువంటి అంశం. అంటే ఇక్కడ అనన్య భక్తి మరియు సాధనా భక్తి అనేటువంటి ఎందుకంటే ఆ మనసును ఎటువంటి విచలనం లేకుండా ఆ భగవంతుడిపైనే అని స్థిరీకరించేటువంటి విధానము అనన్య భక్తి అని చెప్తాం. అది సాధ్యం కాకపోతే సాధన భక్తి చేయమంటున్నారు. ఎందుకంటే మనసును విచలనం లేకుండా ఆ భగవంతుడిపైనే స్థిరపరచలేకపోతే ఇక ఆ భక్తి యోగ నియమాలను అనుసరిస్తూ, ఆ నియమాల ద్వారా ఆ భగవంతుడిని పొందాలనేటువంటి కోరికను పెంచుకోవచ్చు అని చెప్తుంది. సో, ఇంతకుముందు చెప్పినటువంటి 2 కూడా సాధ్యం కాలేదనుకోండి. ఇంకా ఆ భగవంతుని సేవ చేసుకునేటువంటి అవకాశం ఉంటుంది. నిష్కామ కర్మ అని చెప్తున్నారు. అభ్యాసేప్యసమర్థోసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిమవాప్స్యసి. సో, ఇంకా చెప్తున్నారిక్కడ. భక్తి యోగ నియమాలను నీవు అభ్యాసము చెయ్యలేకపోతే, అంటే ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఉండడం. 2 ఇక రెండవది ఆ! మనకి సాధనా భక్తి అనేటువంటి ఆ రెండవ విధానము. ఆ 2 కూడా అనన్య భక్తి, సాధన భక్తి 2 కూడా సాధ్యం కాకపోయినట్లయితే నిష్కామ కర్మలు చేయమని అంటూ ఉన్నారు. భక్తి యోగ నియమాలను నీవు అభ్యాసం చెయ్యలేకపోతే, ఓ అర్జున, నా కొరకే పనులు చేయడానికి ప్రయత్నం చెయ్యి. ఈ విధంగా భక్తియుక్త సేవ చేయడం వలన నీవు పరిపూర్ణ స్థాయిని చేరుకుంటావు అర్జున అంటూ చెప్తూ ఉన్నటువంటి విషయం. సో అనన్య భక్తి, సాధనా భక్తి, నిష్కామ కర్మలు. ఇది కూడా సాధ్యం కాలేదనుకోండి. సో, సాధారణంగా భక్తియుక్త సేవలో నెలకొనేటువంటి వారు ఏది ఇచ్చినా దాన్ని కృష్ణ సంబంధంలోనే చూస్తారు. అలా కాకుండా అభక్తులు ఎవరైతే ఉన్నారో, మాయలో పనిచేసేటువంటి వాళ్ళు ఎవరైతే ఉన్నారో, వారు తానేది సంపాదించినది తన స్వయం కృతాపరాధం వల్లనే వచ్చింది అని చెప్తూ ఉంటారు. అంటే వాళ్ళు ఏది చేసినా మంచైనా, చెడైనా వాళ్ళు సొంతంగా చేసుకోవడం వచ్చిందనేటువంటి భావనలో ఉంటారు. కానీ భక్తి భావనలో ఉన్నటువంటి వారు ఏది లభించినా అది భగవంతుని యొక్క అనుగ్రహం ద్వారా వచ్చినటువంటిదిగానే భావిస్తారు అంటూ చెప్తారు. సో, ఇక ఇంతకుముందు చెప్పినట్లుగా అనన్య భక్తి, సాధనా భక్తి, ఆ! నిష్కామ కర్మ. అవి సాధ్యం కాకపోయినట్లయితే ఇంకా చెప్తూ ఉన్నారు. సకామ కర్మలను ఆచరించమని చెప్తూ ఉన్నారు. అదైతదప్యశక్తోసి కర్తుం మధ్యోగమాశ్రితాః సర్వకర్మ ఫలత్యాగం తత కురు యతాత్మవన్. అదై అదైతదప్యశక్తోసి కర్తుం మద్యోగమాశ్రితః.
అయినా నీవు నా కొరకు భక్తితో పని చేయుట లేకపోయినట్లయితే, భక్తియుతంగా పని చేయలేకపోయినట్లయితే చెప్తున్నారు. నీ కర్మ ఫలములను త్యజించుటకు మరియు ఆత్మ నిగ్రహం కలిగి ఉండడానికి ప్రయత్నం చెయ్యి అని చెప్తూ ఉన్నారు. సో, అంటే సకామ కర్మలిక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో, ఇంకా చెప్తున్నారు. అంటే ఆ సకామ కర్మలను కూడా నీవు చేయలేకపోయినట్లయితే అదే చెప్తున్నారిక్కడ. శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాధ్యానం విశిష్యతే. ధ్యానాత్ కర్మ ఫలత్యాగః త్యాగాచాంతిరనంతరం. సో, ఇంకా చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ ఈ అభ్యాసము కూడా అంటే సాధన భక్తిని కూడా నీవు చేయడం సాధ్యం కాకపోయినట్లయితే హ్మ్. సో, అలాగే ఆహ్, నిష్కామ కర్మలు, సకామ కర్మలు కూడా నీవు చేయడం సాధ్యం కాలేకపోయినట్లయితే, జ్ఞానాన్ని పెంచుకోవడానికి ప్రయత్నించుము అర్జున అంటూ చెప్తున్నాను. అయినా జ్ఞానం కంటే ధ్యానము ఉత్తమము. ధ్యానము కంటే కర్మఫల త్యాగము ఉత్తమమైనది. ఎందుకంటే వాటిని త్యజించడం ద్వారానే మనశ్శాంతిని పొందవచ్చు అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాన్ని మనం వింటూ ఉన్నాం ఇక్కడ. ఇంకా చెప్తున్నారు. శుద్ధ భక్తుల యొక్క లక్షణాలను చెప్తూ ఉన్నారు. ఈ 13 మరియు 14 శ్లోకాలలో. అద్వేష్టా సర్వభూతానాం మైత్రకరుణ ఏవ చ నిర్మమో నిరహంకారః సమదుఃఖ సుఖక్షమీ సంతుష్ట సతతం యోగి యతాత్మా దృఢ నిశ్చయః మయ్యర్పిత మనోబుద్ధిః యో మద్భక్త సమే ప్రియా. ఇంకా చెప్తూ ఉన్నారు. మరి శుద్ధ భక్తులు ఏ విధమైనటువంటి లక్షణాలను కలిగి ఉంటారో అనేటువంటి విషయాన్ని ఇక్కడ మనకి ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. అన్ని జీవుల పట్ల దయగల స్నేహితుడే కానీ అసూయాపరుడు కాడు. అద్వేష్టా సర్వభూతానాం. ఏ జీవిని కూడా ద్వేషించనటువంటి వాడు. అన్ని జీవుల పట్ల స్నేహితుడుగా ఉన్నటువంటి వాడు. ఇంకా తన తనను యజమానిగా భావించనటువంటి వాడు. మిథ్యా అహంకారము లేనటువంటి వాడు. ఆనందము మరియు బాధ రెండింటిలోనూ సమానంగా ఉండేవాడు. సహనవంతుడు, ఎల్లప్పుడూ సంతృప్తికరంగా స్వీయ నియంత్రణ ఉన్నటువంటి వాడు. దృఢ నిశ్చయంతో భక్తి సేవలో నెలకొనేటువంటి వాడు. తన మనసు, బుద్ధిని నాపైనే స్థిరపరిచిన వాడు. అయిన నా భక్తుడు నాకు చాలా ప్రియమైన వాడు అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తున్నట్టు. అంటే శుద్ధ భక్తుల యొక్క లక్షణాలను తెలియచేస్తున్నారు. శుద్ధ భక్తులు అనేటువంటి వాడు ఎల్లప్పుడూ కూడా అన్ని జీవుల పట్ల దయ కలిగినటువంటి స్నేహితుడుగానే ఉంటాడు తప్ప శత్రువులుగా వేరే విధంగా భావించడు అని చెప్తారు. అలాగే ఈ భౌతిక ప్రకృతి పైన ఆధిపత్యం చలాయించాలి అనేటువంటి భావనలో ఉండేటువంటిది. సో, కానీ ఇక్కడ తనను యజమానిగా భావించని వాడు, మిథ్యా అహంకారం లేనటువంటి వాడు, ఆనందము మరియు బాధ రెండింటిలోనూ సమానంగా ఉండేటువంటి వాడు, సహనవంతుడు, ఎల్లప్పుడూ సంతృప్తికరంగా ఉండేవాడు, నియంత్రణ ఉన్నటువంటి వాడు, ఆత్మయందు నియంత్రణ కలిగిన వాడు, దృఢ నిశ్చయంతో భక్తి అంటే భక్తి సేవలో నెలకొనివాడు, తన మనసును, బుద్ధిని నాపైననే స్థిరపరిచిన వాడు అయిన నా భక్తుడు నాకు చాలా ప్రియమైన వాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది ఇక్కడ మనకి హ్మ్.
సో ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుడు. యస్మాన్నో ద్విజతే లోకో లోకాన్నో ద్విజతే చయః హర్షమర్షభయోద్వేగై ముక్తోయ సచ మే ప్రియః. ఇంకా చెప్తున్నారు ఇక్కడ, ఓ అర్జున, ఏ ఒక్కరికి బాధను కలిగించిన వాడు, ఎవరి చేత ఉద్వేగాలకు గురికాని వాడు, సుఖాల్లోనూ బాధలలో ఒకేలాగా ఉండేటువంటి వాడు, భయమైన అంటే భయము ఆందోళన రహితంగా ఉన్నటువంటి వాడు, మరి అటువంటి నా భక్తులు నాకు చాలా ప్రియమైన వారు అంటూ చెప్తుంది. ఇంకా చెప్తున్నారు ఆ భగవంతుడు, అనపేక్ష శుచిర్దక్ష ఉదాసీనో గతవ్యతాః సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియః. సో ఇంకా చెప్తున్నారు ఆయన, సాధారణ కార్యకలాపాలను ఆశ్రయించని వాడు, పవిత్రుడు, దక్షత కలవాడు, ఉదాసీనుడు, కలతలు ఆహ్, కలతలు లేకుండా మరియు అన్ని వ్యవహారాల్లోనూ స్వార్థ చింతన లేకుండా ఉన్నటువంటి వాడు నా భక్తుడు, నాకు చాలా ప్రియమైనటువంటి వాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. సో 1 మినిట్. సో ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలు, సాధారణ కార్యకలాపాలను ఆశ్రయించకుండా ఉండి, పవిత్రుడుగా ఉన్నటువంటి వాడు, దక్షత కలిగినటువంటి వాడు, ఉదాసీనుడు, కలతలు లేకుండా అన్ని వ్యవహారాలలోనూ స్వార్థ చింతన లేకుండా ఉన్నటువంటి భక్తులంటే ఆ భగవంతునికి ఎంతో ప్రియము అని చెప్తూ ఉన్నారు. సో మరి అటువంటి భక్తుల కొరకు ఆయన భక్తవత్సలుడైనటువంటి వాడు. మరి అటువంటి భక్తులకు వారి కోసం ఏమైనా చేయడానికి అంటే వారి దగ్గరే వచ్చి ఉండేటువంటి వాడుగా భగవంతుడిని చెప్తూ ఉంటారు. ఇంకా చెప్తున్నారు. యో న హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తి మాన్య సమే ప్రియః. హరే కృష్ణ మాతాజీ. వస్తుంది ప్రభుజీ ఇప్పుడు వినిపిస్తుంది. ఓకే. హరే కృష్ణ. ఏదో మిస్ అయినట్టుంది. ఇప్పుడు వినిపిస్తుంది ప్రభుజీ. ఓకే మా. ఇది వచ్చిందా మాతాజీ? ఇది అయిపోయింది కదా? హరే కృష్ణ.
సూర్యకుమారి మాతాజీ, 5 అవుతుంది ప్రభుజీ. ఇదే యువర్ కంప్లీట్ అయిందా మాతాజీ? చెప్తున్నాను. ఇది చెప్తున్నారు ప్రభుజీ. ఓకే మాత. హరే కృష్ణ. హరే యో న హృష్యతి న ద్వేష్టి న శోషతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తి మాన్య సమీ ప్రియ. ఇక్కడ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, ఎవరైతే లౌకిక సుఖాల పట్ల, అంటే ఈ భౌతికమైనటువంటి ఈ ప్రాపంచికమైనటువంటి సుఖాల పట్ల ఆనందించకుండా, అలాగే ఈ ప్రాపంచికమైనటువంటి కష్టాల పట్ల బాధపడకుండా, నష్టం జరిగినా బాధపడని వాడు, లాభం కోసం ప్రాకులాడని వాడు, శుభ అశుభ పనులు రెండింటినీ త్యజించినటువంటి వాడు, భక్తితో నిండి ఉన్నటువంటి వాడు నాకు చాలా ప్రియమైన వాడు అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి విషయం. ఎందుకంటే ఆ భక్తుడికి ధనం వచ్చినా రావచ్చు, లేకపోయినా దాన్ని పొందడం కోసం అతడు ప్రయాస పడడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. కాబట్టి ఈ లౌకిక సుఖాల పట్ల గాని, కష్టాల పట్ల గాని వారు బాధపడకుండా ఉంటారు అని, లాభాలకు గాని, నష్టాలకు గాని వారు ప్రాకులాడకుండా ఉండేటువంటి వారు అని. అంటే ఈ లాభ నష్టాల పట్ల విశుద్ధ భక్తులు ఆనందించరు, దుఃఖించరు అని చెప్తారు. సో ఆ విధంగా వారు వీటికి అన్నిటికీ అతీతులై ఉంటారు అని చెప్తారు. ఆ భగవంతుని యొక్క తృప్తి కొరకు అతడు నిరంతరము పనిచేస్తూ ఉంటుంటాడు. సో అటువంటి భక్తులంటే ఆ భగవంతునికి ఎంతో ప్రియము అనే విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. సమచత్రౌ చ మిత్రే చ తథా మానాపమానయోః శీతోష్ణ సుఖ దుఃఖేషు సమ సంగ వివర్జితః తుల్య నిందాస్తుతిర్మౌని సంతుష్టోయేన కేనచిత్ అనికేత స్థిరమతిః భక్తిమాన్ మే ప్రియో నరః. సో ఇంకా చెప్తున్నారు ఆయన, శత్రు మిత్రులతో సమభావంతో ఉండేవాడు, అంటే శత్రువులైన మిత్రులైన వారితో సమంగా ఉండేవాడు. అలాగే మాన అవమానాల్లోనూ శీతోష్ణాలలోను, అంటే గౌరవమైన అగౌరవమైన, వేడైన చలైన, ఆనందమైన బాధైన, కీర్తైన అపకీర్తి అయినా వాటన్నిటి పట్ల సమభావంను కలిగి ఉండేవాడు అని చెప్తున్నారు. అలాగే ఎల్లప్పుడూ చెడు సావాసము నుండి దూరంగా ఉండేవాడు, ఎల్లప్పుడూ మౌనంగా ఉండేవాడు, దేనితోనైనా సంతృప్తి చెందేవాడు. అలాగే ఇక దేనిని అంటే పట్టించుకోనటువంటి వాడు, జ్ఞానంలో స్థిరపడినటువంటి వారు, భక్తి సేవలో నిమగ్నమైనటువంటి మానవులు ఆ భగవంతునికి చాలా ప్రియమైన వారు అంటూ చెప్తున్నారు. సో ఎందుకంటే ఇక్కడ సాధారణంగా భక్తుడైనటువంటి వాడు సర్వదా సమస్త చెడు సాంగత్వము నుండి ముక్తుడై ఉంటారు అని చెప్తారు. ఈ చెడు విషయాల నుండి వారు దూరంగా ఉంటారు అని చెప్తూ ఉంటుంటారు. సో కాబట్టి అటువంటి ఆ భక్తులు శత్రువునైనా మిత్రునైనా సమభావంతోనే చూస్తూ ఉంటుంటారు అని చెప్తారు. అలాగే గౌరవమైన అగౌరవమైన, సో పొగడగానే ఉప్పొంగిపోవడం కానీ, లేదా విమర్శించినప్పుడు బాధపడడం కానీ చేయరు అని చెప్తారు. సుఖ దుఃఖాల యందు సమభావంతో ఉంటారు అనేటువంటి విషయాన్ని చెప్తున్నారు. ఇక ఆ భక్తులు సర్వదా మానవమానాలకు సుఖదుఖాలకు అతీతులై ఉంటారు, చాలా ధైర్యంగా ఉంటారు అని చెప్తారు. ఎందుకంటే భక్తులు ఎప్పుడు కూడా వారిలో అభయత్వం ఉంటుంది, భయం ఉండదు అని చెప్తారు. భయం లేకుండా, ఎందుకంటే ఈ బంధనాలలో చిక్కుకొని నాది నేను అనేటువంటి భావనలో ఉన్నంత వరకే ఈ భయము ఇవి ఉంటూ ఉంటుంది. ఆత్మతత్వము ఆత్మ శాశ్వత తత్వాన్ని ఎరిగినటువంటి వారు అభయంతో ఉంటారు, ఎటువంటి భయం లేకుండా ఉంటారు అని చెప్తారు. మరి ఈ భయం అభయత్వం ఎలా వస్తుందంటే ఈ ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పొందడం ద్వారా వస్తుంది. భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవ్వడం ద్వారా
వస్తుంది అని చెప్తూ ఉంటుంటారు. అలాగే ఇక్కడ మనకి ఎల్లప్పుడూ చెడు సావాసము నుండి దూరంగా ఉండేవాడు అని చెప్తారు. కాబట్టి ఈ చెడు క్రియలలో నిర్వర్తించేటువంటి వారికి దూరంగా ఉండడము. అలాగే మరొక పదం కూడా ఇక్కడ మౌనంగా ఉండేవాడు అని చెప్తారు. మౌనం అంటే ఇక్కడ అర్థము అసలే మాట్లాడకుండా ఉండడం అని కాదు. వ్యర్థమైనటువంటి విషయాలు, పనికిరాని విషయాల గురించి మాట్లాడవద్దు అని అర్థం. కేవలము అవసరమైనంత వరకే మాట్లాడాలి అని చెప్తూ ఉంటుంటారు మనకి. సో, కాబట్టి అలా మౌనంగా ఉండేవాడు. అలాగే భక్తుడనేటువంటి వాడు తనకు లభించిన దానితోనే సంతృప్తిగా జీవనాన్ని గడుపుతూ ఉంటారు అని చెప్తారు. అంతేకాని ఎదుటివాడికి అదుంది కదా! నాకిది లేదు అనేటువంటి భావనలు లేకుండా ఆ! తనకు లభించినటువంటి తాను చేసుకున్నటువంటి కర్మల పరంగా తానుకి ఇదే దీనికే నేను అర్హుడిని. అందువలన ఆ భగవంతుడు ఇంతవరకే నాకు సమకూర్చాడు అనేటువంటి భావనతో ఉంటారు అని చెప్తారు. దేనితోనైనా సంతృప్తి చెందేటువంటి వాడుగా భక్తుడు ఉంటారు అని చెప్తుంది. అలాగే ఎవరిని పట్టించుకోనివాడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. అలాగే ఇంకా జ్ఞానంలో స్థిరపడినటువంటి వాడు భక్తి సేవలో నిమగ్నమవుతూ ఉంటారు. అలా నిమగ్నమైనటువంటి మానవులంటే, అంటే ఆ భక్తియుక్త సేవలో నిమగ్నమైనటువంటి మానవులంటే, ఆ భగవంతునికి ఎంతో ప్రియము అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో, ఎందుకంటే అంతకుముందు కూడా మనము ఆహ్, రాజా అంబరీషుని చూస్తాం. మనకు నవవిధ భక్తి మార్గాలలో శ్రవణము, కీర్తనము, స్మరణం, ఆ! దాస్యము, వందనము, అర్చనము, పాదసేవనము, సఖ్యము, ఆత్మ నివేదనము అంటూ నవవిధమైనటువంటి భక్తి మార్గాలలో మనకి అన్ని రకాలైనటువంటి శ్రవణ, కీర్తనాలు వంటి అన్నిటినీ కూడా హ్మ్, పాటించగలిగినటువంటి వాడు ఆ అంబరీషుడు. సంపూర్ణమైనటువంటి అంటే వైరాగ్యానికి నిర్వచనంగా అతన్ని మనం చూసినటువంటిది. సో, మరి ఇక చెప్తూ ఉన్నారు ఆ భగవంతుడు. ఏతు ధర్మ్యామృతమిదం యతోక్తం పర్యుపాసతే శ్రద్ధదానా మత్పరమా భక్తాస్తే తీవ మే ప్రియా. సో, భగవంతుడు చెప్తూ ఉన్నటువంటి విషయం భక్తి యోగము అను ఆ భగవంతుడు ఇప్పటివరకు బోధించినటువంటి ఈ భక్తి మార్గాన్ని చెప్తూ ఉన్నారు. సాకార, నిరాకార విధానాలకు చెప్తున్నారు కదా! సో, మరి ఆ సాకార విధానములు భక్తి యోగము అనే ఈ అమృత మార్గమును భక్తి యోగము భగవంతుని యొక్క భక్తియుక్త సేవలో నిమగ్నమవ్వడము, ఆ జ్ఞాన పూర్ణత్వాన్ని పొందడము, ఆ భగవంతుని యొక్క పాదపద్మాలను ఆశ్రయించడము అనేటువంటిది అమృత మార్గమును అని చెప్తూ ఉన్నారు. ఈ భక్తి యోగము అనేటువంటి ఈ అమృత మార్గమును అనుసరించుచు నన్నే పరమలక్ష్యంగా చేసుకొని, అంటే ఆ దేవాది దేవుణ్ణి జీవుడి యొక్క గమ్యము ఆ భగవంతుని యొక్క దివ్యధామం చేరుకోవడం. సో, కాబట్టి ఆ భగవంతుణ్ణి పరమలక్ష్యంగా చేసుకొని పూర్తిగా భక్తిలో నెలకొని ఉండేటువంటి వారంటే ఆ భగవంతుడికి ఎంతో ప్రియము అని చెప్తూ ఉన్నారు. సో, ఈ అధ్యాయంలో మనకి ఇప్పటి వరకు ఆ 2వ శ్లోకము నుండి ఈ శ్లోకం వరకు కూడా అంటే ఆ మయ్యావేశిత మనోయేమాం మనసును నాపైనే స్థిరపరిచి అని ఇక ఈ శ్లోకం వరకు ఏతు ధర్మామృతమిదం అంటే ఈ నిత్య సేవా ధర్మము వరకు తనను చేరడానికి ఉన్నటువంటి ఆ దివ్య సేవా పద్ధతులను భగవంతుడు మనకి ఈ అధ్యాయంలో వివరించినటువంటిది అంశం. సో, మరి అటువంటి పద్ధతులు ఆ భగవంతునికి చాలా ప్రియమైనవి అని, వాటిలో నెలకొనేటువంటి
వాడిని ఆ భగవంతుడు స్వీకరిస్తాడు అని, నిరాకార బ్రహ్మం మార్గంలో నెలకొన్నటువంటి వాడు భగవంతుని వ్యక్తిగత సేవలో నెలకొన్నవాడు అనేటువంటి వారిలో ఎవడు ఉత్తముడు అనేటువంటి ప్రశ్న అర్జునుడు అడిగినటువంటిది. దానికి సమాధానంగా భక్తియుక్త సేవ సమస్త ఆధ్యాత్మిక అనుభూతి పద్ధతులలో ఉత్తమమైనది అంటూ ఇక్కడ ఆ భగవంతుడు నిర్ధారించినటువంటి అంశాన్ని మనం ఇక్కడ గమనించవచ్చు. హరే కృష్ణ. సాధారణంగా భక్తులు ఏ విధంగా ఉంటారు అనేటువంటి దానికి ఇక్కడ మనము అర్జున్ని తీసుకోవచ్చు. ఒకసారి అర్జునుడు మరియు దుర్యోధనుడు ఇద్దరు కూడా ఆ కృష్ణుని యొక్క సహాయార్థమై కృష్ణుడి దగ్గరికి వెళ్తారు. యుద్ధము అనివార్యమై యుద్ధం చేయవలసినటువంటి పరిస్థితులలో ఈ భూమండలంలో ఉన్నటువంటి రాజులు 2 వర్గాలుగా విడిపోయి కొంతమందేమో కౌరవుల వైపు, కొంతమంది పాండవుల వైపు యుద్ధంలో పాల్గొనడానికి జరుగుతూ ఉన్నటువంటి సందర్భాలలో మరి కృష్ణుణ్ణి కూడా వారి వైపు యుద్ధం చేయమని అడగడానికొస్తారు దుర్యోధనుడు మరియు అర్జునుడు. దుర్యోధనుడు ముందుగా వస్తాడు. కొంచెం అహంభావం కదా! వచ్చి ఆ సమయంలో కృష్ణుడు నిద్రిస్తూ ఉంటుంటాడు. మరి ఆ సమయంలో కృష్ణుని యొక్క తల దగ్గర ఉన్నటువంటి కుర్చీలో కూర్చుంటాడు ఆ దుర్యోధనుడు. వాస్తవానికి దుర్యోధనుడు ఎందుకొచ్చాడు? సహాయం కోసం వచ్చాడు. వచ్చి కృష్ణుడి తల దగ్గర ఉన్నటువంటి కుర్చీలో కూర్చుంటాడు. ఆ తర్వాత అర్జునుడొస్తాడు. అర్జునుడు వచ్చేసి ఆ కృష్ణుడు పడుకొని ఉంటే ఆయన కాళ్ళ దగ్గరే నిలబడి ఉంటాడు. ఇక ఆ కృష్ణ భగవానుడు మేలుకొని చూసేటప్పుడు ఎదురుగా ఉన్నటువంటి అర్జున్‌తో, "ఓ అర్జున ఎప్పుడొచ్చావు?" అని అడుగుతాడు. అక్కడున్నటువంటి దుర్యోధనుడు, "కృష్ణ నేను ముందుగా వచ్చాను" అంటారు. సరే నేను ముందుగా అర్జున్‌ని చూశాను కదా! అందుకే అర్జున్‌ని పలకరించాను అని చెప్పేసి, "మరి ఎందుకొచ్చారు మీరిద్దరు" అంటే చెప్తారు. "నీ యొక్క సహాయం కోసం వచ్చాం మేము" అంటారు. అప్పుడు వారితో కృష్ణ భగవానుడు అంటాడట, "నా సైన్యము అంతా ఒకవైపు ఉంటుంది. నేను ఒక్కడినే ఒకవైపు ఉంటాను. 2 భాగాలుగా ఇద్దరొచ్చారు కాబట్టి 2 భాగాలుగా విభజిస్తున్నాను. హ్మ్. మరి నా సైన్యాన్ని ఒకళ్ళు కోరుకోవచ్చు. నన్ను ఒక్కడిని ఒకళ్ళు కోరుకోవచ్చు. కానీ నేను ఆయుధం పట్టి యుద్ధం చెయ్యను" అంటూ చెప్తాడు. సో, ఎప్పుడైతే కృష్ణ భగవానుడు అటువంటి సమాధానం ఇచ్చాడో దుర్యోధనుడు హ్మ్. అయ్యో! మరి అందులోనూ అర్జునుడికి కోరుకునే అవకాశం ఇస్తాను నేను ముందు అంటాడు కృష్ణుడు. సో, దుర్యోధనుడు ఆలోచిస్తుంటాడు. సో, ఎంత వ్యర్థమవుతుంది. హ్మ్. సో, ఈయన ఒక్కడే ఉంటాడట. మళ్ళీ ఆయుధం పట్టి యుద్ధం చేయడంట. ఈయన్ని నేనేం చేసుకుంటాను? నాకు సైన్యం వస్తే బాగు అంటూ మనసులో అనుకుంటాడట. అర్జునుడేమో అయినా ఇక్కడ చెప్తాడు కృష్ణుడు. సో, నేను ఒకవైపు, నా సైన్యం ఒకవైపు, నేను ఆయుధం పట్టి యుద్ధం చేయను. అయినా నేను అర్జునుడే కోరుకోమని ముందు ఇస్తున్నాను అర్జునుడికి అని చెప్పి అర్జునుడు అంటాడు. అప్పుడు అర్జునుడు అంటాడట, "ఓ ప్రభూ! మీ సైన్యము మాకొద్దు. మీరు మాత్రమే మాకు కావాలి." అర్జునుడు అంటాడు, "వి వాంట్ యూ మై లార్డ్, నాట్ యువర్ ఆర్మీ." ఆ మాట అనగానే దుర్యోధనుడు మనసులో ఎంతో సంతోషపడతాడట. కానీ బయటకు మాత్రం "ఏముంది కృష్ణ ఏం చేయను. నిన్ను కోరుకునేటువంటి అవకాశం నాకు ఎలాగూ మీరివ్వలేదు. ముందుగా కోరుకునే అవకాశం అర్జున్‌కిస్తే అర్జున్ మిమ్మల్ని కోరుకున్నాడు కాబట్టి ఇంక నేనేం చేస్తా, నీ ఉన్న సైన్యాన్ని పట్టుకొని పోతా" అంటాడట. సో, నీ సైన్యాన్ని నేను తీసుకుంటాను అని. కానీ మనసులో మాత్రం అర్జునుడు అనుకోండి, వాట్ యాన్ అన్‌ఇంటెలిజెంట్ పర్సన్. అవకాశం వచ్చినా అర్జునుడు ఉపయోగించుకోలేకపోయాడు. ఈయన ఒక్కడే ఉంటాడట, యుద్ధం చేయడట, అయినా ఆయన్నే కోరుకున్నాడు. కానీ ఇంత సైన్యాన్ని వదులుకున్నాడు. అర్జునుడు ఎంత హ్మ్. బుద్ధి తక్కువవాడు, తెలివి తక్కువవాడు అంటూ అనుకుంటాడు దుర్యోధనుడు. కానీ భక్తులకు తెలుస్తుంది భగవంతుని యొక్క ప్రాముఖ్యత, భగవంతుని యొక్క గొప్పతనం. మరి అర్జునుడు ఇక్కడ శుద్ధ భక్తుడు కనుక సో, ఎ ట్రూ డివోటీ వాంట్స్ నథింగ్ బట్ ది లార్డ్. సో, ఒక శుద్ధ భక్తుడనేటువంటి వాడు దేనిని కోరుకోరు. మనకి రూప గోస్వాములు వారు చెప్తారు.
చివరికి మోక్షాన్ని కూడా కోరుకోరట ఆయన యొక్క భక్తియుక్త సేవలో నెలకొనడానికి తప్ప. మరి అర్జునుడు కూడా శుద్ధ భక్తుడు కనుక భగవంతుడిని కోరుకున్నాడు. ఇక్కడ దుర్యోధనుడు అభక్తుడైనటువంటి వాడు ఆ భగవంతుని యొక్క గొప్పతనాన్ని తెలుసుకోలేకుండా ఉన్నటువంటి హరే కృష్ణ. సో మనకి 9 రకాలైనటువంటి భక్తి మార్గాల్లో శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సాఖ్యం, ఆత్మనివేదనము అంటూ 9 రకాలైనటువంటి భక్తి మార్గాలు. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ